ఉన్నారని మాజీ ఎంపీ మందా జగన్నాథం మండిపడ్డారు. లక్ష్మీ గారు కేసీఆర్ గారి పైన విరుచుకోబడ్డారు. 100 రోజుల్లో ఏమీ చేయలేదు. ఈ ప్రభుత్వాన్ని ముఖ్యంగా ముఖ్యమంత్రి గారిని విమర్శించడం. కానీ 100 రోజుల్లో కేసీఆర్ ఏం చేసిండ్రు అని ప్రశ్నించారు కదా. 100 రోజుల్లో పత్రికలు ముందేసుకుని చదవండి. ఒక 3-4 గంటలు కూర్చుంటే ఈ ప్రభుత్వం ఏం చేసిందో అర్థమవుతుంది. 100 రోజుల్లో ఒక రాజకీయ పార్టీగా టిఆర్ఎస్ పార్టీ అధికారంలోకి వచ్చిన తర్వాత ఈ 3 మాసాల్లో మిగతా రాష్ట్రాల విభజన జరిగినప్పుడు జరగనంత ఆలోచన విధానం టిఆర్ఎస్ పార్టీ సమయాన్ని వృధా కాలేదు. ఈ 100 రోజుల్లో చాలా సమస్యల పైన ముఖ్యమంత్రి గారు మంత్రివర్గ సభ్యులు సీనియర్ నాయకులతో చర్చించి మేధావులతో చర్చించి ప్రతి సమస్య పైన బ్లూ ప్రింట్ తయారు చేసుకోవడం జరిగింది. ఈ విధంగా తెలంగాణను ఏ విధంగా అభివృద్ధి చేయాలి, బడుగు బలహీన పేద వర్గాల కోసం తెలంగాణ రాష్ట్రం సాధించాం కాబట్టి ఈ వర్గాలకు ఏ విధంగా మనం చేరుకోవాలని చెప్పి రూపకల్పన చేయడంలో ఈ 100 రోజులు స్పష్టంగా మేము కేంద్రీకరించడం దానిపైన ఆలోచన చేస్తాం. 100 రోజుల రాజశేఖర రెడ్డి పరిపాలన ఏం చేసిండ్రో, ఇది రూపకల్పన చేసిండ్రో ఇది చెప్తున్నది. మరి 100 రోజుల రాజశేఖర రెడ్డి పరిపాలన 90% అభివృద్ధి జరిగిందని పొన్నా లక్ష్మీ గారు ప్రకటిస్తే ఏం అభివృద్ధి జరిగింది? ఈ జైళ్లలో ఉండడం, ఛార్జ్షీట్ పడడం అభివృద్ధి అనవసరమైన వ్యాఖ్యానాలు చేశారు. బాధ్యతాయుతంగా వివరించండి. కాంగ్రెస్ పార్టీ 1200 మంది పిల్లలు ఆత్మాహుతి చేసుకున్నారు. ఇలా మీరు కాంగ్రెస్ పార్టీ చేసి దానికి కారణం మీరైతే త్యాగమో తప్పమాలి. సోనియా గాంధీ గారు త్యాగం పెట్టాం, తెలంగాణ రాష్ట్రం ఆవిర్భావం అంటూ ఉన్నారు. మా నిజంగానే త్యాగం చేస్తే అన్నింటినీ భరించి 9 డిసెంబర్ 2009లో ప్రకటన చేసిన తర్వాత 1 రోజులు ఎన్ని పెరిగిపోయారు. ఈ కష్ట నష్టాలకు కారణం ఎవరు? సోనియా గాంధీ గారు కదా, కాంగ్రెస్ పార్టీ కదా. 100 రోజుల్లో ఏ సాధించాలని చెప్పేసి ప్రశ్నిస్తే 10 సంవత్సరాలు మంత్రిగా చేసిన మంత్రి మాట్లాడిన మాట్లాడినా స్పష్టంగా ఇది అవగాహన రాజకీయాలు చూపిస్తుంది. భారీ వర్షాలకు ప్రాజెక్టులన్నీ నిండుకుండలా మారాయి. జలాశయాలన్నీ పూర్తి స్థాయి నీటి మట్టానికి చేరుకున్నాయి. జూరాల, శ్రీశైలం ప్రాజెక్టులు పూర్తిగా నిండిపోవడంతో నీటిని దిగువకు వదులుతున్నారు. మరోవైపు